বন্ধুগণ, আজকে আমি যে ভিডিওটা তুলিয়া ধরমু, ইটা অইছে গিয়া সিলেটি সব আজগুবি মাত আর আজগুবি সব কাহিনী অকল। তে ভিডিওটা আগা থাকি মাথা পর্যন্ত দেখবা, না দেখলে মজা পাইতা নায়, বুঝছইন নি? আর চ্যানেলটার মাঝে সাবস্ক্রাইব করবা আর শেয়ার করবা আর লাইক কমেন্ট দিবা যদি ভিডিওটা ভালা লাগে। আপনারা ভিডিওটা উপভোগ করইন। গারর মাঝে বেদনা করের রে বা শফি ভাই, যে বেদনা করের গারর মাঝে। এই তোর গারর মাঝে কেনে বেদনা করের বে? গারো কেনে বেদনা করের? ক আমারে। ইস রে বা, বালিশ থাকি মনে অয় কাইল রাইত পড়ি গেছলাম, বুঝছো নি? তার লাগি গারো বেদনা করের আমার। বালিশ থাকি আবার কিলা পড়ইন রে বা খালে? বালিশ থাকি আবার কিলা খালি পড়ইন? আমারে বুঝা। ও শফি ভাই, আজকে জানো নি কিতা অইছে? বিলাইয়ে অজু করছে, আমার বিলাইয়ে আজকে অজু করছে, আজকে কিতা অইযিবো? মেহমান আইবো আপনার বাসাত। বুঝছো নি? বিলাইয়ে অজু করলে মেহমান আয়। আমার বিলাইয়ে তো বে অজু করলো, মেহমান দেখি আইলা না। তোর গেছে রে ভাই খুললেও আজগুবি মাত অকল, বুঝলাম না। ইতা খুললে ফাউল মাত অকল ছাড়, বুঝছস নি? হাওয়ায় ডাকের রে। কার মরণ কুনানো আইছে আল্লাহ জানে। হাওয়ায় ডাকলে তো মানুষ মরণ অইছে। ওই ও গাধার গাধা, তোরে কইছে, হাওয়ায় ডাকলে মানুষ মরইন না নি? ইতা আজগুবি মাত কইতেই পাইও দে। খুললে আজগুবি মাত রে বা তোর মাঝে রে বা। হ্যালো, ও কিতা? কালকে বাড়িত আইয়া পুকুরিত গোসল করা লাগবো, বুঝছো নি? বহুদিন ধরি পুকুরিত গোসল করছি না। তে পুকুরিত গোসল করতাম অইবো। বাক্কা গরমও পড়ছে, আমি কয়দিন ধরি পুকুরিত গোসল করা লাগবো আমার। ইয়াল্লা, ইয়াল্লা, তুমি ইতা কিতা কইলায়? কালকে কিতা বাড়িত পুকুরিত গোসল করতা নানি? জানো নি বাড়ির পুকুরির মাঝে কিতা? মালে নিবো গি টানিয়া। পুকুরির মাঝে মাল আছে, মালে টানিয়া নিবো গিয়া, বুঝছো নি? চাইও যাইবা লাম্বায় পুকুরির মাঝে, মালে টানিয়া নিবো গিয়া। তোর মাঝে রে বা দুনিয়ার আজগুবি মাত। মাল আবার কিতা দুনিয়াত আছে নি ইতা কিতা? ইতা ফাউল মাত অকল হর ইখান তনে। খালি আজগুবি মাত মাতস। হ্যালো, ও কালা বিলাই আছে নি বাড়িত? ও, আছে নি, তাহলে অইছে, কারণ আমার বিলাই সাদা একটা, লাল একটা, তে আমার অখন কালা বিলাই দরকার, বুঝছো নি? কালা বিলাই আমার কাছে ভালা লাগে। আচ্ছা, তে রাখি দে, আমি গিয়া আনমুনে। ইয়াল্লা রে বা ইয়াল্লা, ইতা কিতা কইলা? কালা বিলাই আনতায়, কালা বিলাইর মাঝে ভূত থাকে, তুমি জানো নি? কালা বিলাই আইনো না, কালা বিলাইর মাঝে ভূত থাকে। চাইও কালা বিলাই আনবে বাসার মাঝে। তোরে কেটায় কইছে কিতা কালা বিলাইর মাঝে ভূত, হ্যাঁ? খুললে আজগুবি মাত বেটা তোর গেছে। হরগি যা ইখান থাকি, ভালা লাগের না। ইয়াল্লা, ইয়াল্লা, বিন খাইলে না রে, তোমার কিগে গাইল দেয় আরো, বুঝছো নি? ইয়া, এমন গাইল দেয় আর বিন খাইছো রে বা। এমন এক টাইমে। এই আনারস লইয়া আয় বে, যা। আনারস খাইতাম জানি, বহুদিন ধরি আনারস খাইছি না, আনারস লইয়া আয়। দূর বা, চা খাওয়ার বাদে আনারস খাইন নি, এসে নু মরি যাইবায়। চার বাদে আনারস খাইন না, মরি যাইবায় এসে। দাঁড়া বিলাই, কিতা করস? হ্যাঁ? হ্যাঁ? কিতা করস? এই রে, মাই গো, এই আমার ছিড়িয়া গেছে গি রে। ওই বে, আমার ছিড়িয়া গেছে গি বে। উফ। ইয়া, কিতা অইছে তোমার? ইয়া আল্লাহ, অখন অইছে নি? বিলাইরে কইছে রে বা, আতাইতা না। অখন কই ছিড়লো, অখন ইঞ্জেকশন দেওয়া লাগবো, পেটো বাইচ্চা অইযিবো নু। হি? পেটো বাইচ্চা অইযিবো, বিলাইয়ে ছিড়লে পেটো বাইচ্চা অইযায়, জানো নি ইখান? সকাল যাই ইঞ্জেকশন দেওয়া লাগবো হসপিটাল। দূর দেবা, তোর গেছে খুললে ফাউল মাত অইবে। বিলাইয়ে ছিড়লে কিচ্ছু করে, কিচ্ছু অয় না, বুঝছস নি? তার মাঝে তোরা ডেটল দিয়া ধইলে অইযিবো, ডেটল দিয়া তোরা পরিষ্কার করলে আর প্লাস্টার লাগাই দিলে অইযিবো, বুঝছস নি? তোর ফাউল মাত খালি পাইবে, তোর হকলতার মাঝে তোর ফাউল মাত আয়, খুললে আজগুবি মাত অকল তোর মাঝে। পুরো বা কিতা করো তুমি? ও আতর মাঝে কিতা লাগাও? যেখানো ছিড়ছে না নি, ওর মাঝে সাদা ভাত মাখাইয়া দেও তোরা। না, বিলাইরে দেও, নাইলে পেটো বাইচ্চা অইযিবো মিয়া, বুঝো না কেনে? আগে সাদা ভাত মাখাইয়া দেও। হ্যালো, ও কিতা কালকে আইমু বুঝছো নি, তে কিতা করিও? মুরগির ঠেং আছে না নি ফ্রিজো? মুরগির ঠেং রামাইশ দিয়া রান্ধি লইবা, আমি মুরগির ঠেং খাইতে ভালা লাগে বুঝছো নি? মজা লাগে, তে মুরগির ঠেং রান্ধি লইও। ইয়াল্লা না রে বা, না রে বা, কিতা করিও? ও ঠেং খাইবা চাইও, মুরগির ঠেং খাইলে ফুয়াইন্তে, মুরগির ঠেং খাইলে ঠেং কাঁপে, বুঝছো নি? চাইও মুরগির ঠেং খাইবা, বুঝছো নি? তোর মাঝে রে বা সব আজগুবি মাত অকল, বুঝছস নি? মুরগির ঠেং ফুয়াইন্তে খাইলে কেটা কইছে ঠেং কাঁপে ফুয়াইন্তর, হ্যাঁ? তোর কাঁপছে নি অখন? ভিডিওটা অইছে সিলেটি সব আজগুবি মাত অকল, ইটা অইছে পার্ট 1, আর পার্ট 2 আমি পরে বার করমু, আগে একটা শেষ করছি। আর যদি ভালা লাগে তাহলে কমেন্ট করবা, বুঝছইন নি? কিতার মাঝে ও ইউটিউবো আছে কমেন্ট করার অপশন, কমেন্ট করিয়া জানাইবা কিলা লাগলো না লাগলো, কমেন্ট করি জানাইবা আপনারা। আর যাইবার আগে কইলাম চ্যানেলটার মাঝে সাবস্ক্রাইব করবা, নাইলে ফানি ভিডিও অকল পাইতা নায়। সামনে আরো ফানি ভিডিও অকল আইবো আর কি, তে চ্যানেলটার মাঝে সাবস্ক্রাইব করি দিবা আর বেল আইকনও টিপা মারবা।